เตภูมิดอดายนั้นบ่าเมดักนอมโยธานั้นกดฟือรอดประหาในทางไงที่มุ่ยดาวมคายกงแพะนั่งบ่าให้ทางไงจันโดยฉะนั้นคือแต่ประมาณคายเตปีประตอปีประเทศอาเซียนนั้นบ่าเวนดาเวนขึ้นในประเทศนั้นดอกตั้งดอกนั้นทะเลมาขนมได้ประเทศบรูเนดารุสลามบ่าให้ก้าวได้บอชนาวในภูมิบอชนาวในทางไงที่ผมไปคายวิจิกาคายดอกมุ้ยชั้นปีปอนด์แบบเพย์โดยฉะนั้นตุ่มตุ่มรอมตุ่มรอบจะเลิกชั้นเอาไอ้เราหดมาเราได้ขายเตอร์เราหดเราขายดอกปีจังเตอร์ก็วิ่งมาขายขายเชียงขยมจังจะเรียบสู่โลกท่าตากาทัวร์รอดประหาในภูมิอันนั้นเมียนกากุนกูโบกซองกุนใจทัวร์ยังไม่ตำเร็วก็มาไอ้ปะปอลดอลมดคลุนได้ชีประเทศสังคมนิยมในเวียดนามในขนมฐานะชีประเทศอาเซียนเปียโนมันตอนได้นั้นตอนได้อันนั้นก็มาปิดบ้าโดยท่าทุ่งสักใดคลายกาจำดอกไปจับพื้นประเทศหนึ่งมาจำเอาไอ้มาประเทศเซนทุ่งสักใดคลายกาแต่โดยปรุนัยก่อนบานทุ่งสักใดคลายกาการปีทั้งไงจันกลอยรอดประหารทั้งท่าโดยท่าปรับภูมิอันปีและคันตะกะในโครงการโจทย์เชียร์อาเซียนนั่งบ้าทำไมนั่งบ้าตามยังกากลุ่นกูแก่ท่านนโยบายกล่าวประเทศខ្ញុំដឹងថាយើងដឹងថាអាចនឹងមានអតិពលចិនហើយពីព្រោះអីភូមិរកស៊ីជាមួយចិនហ្នឹងបែកព្រំតាមព្រំប្រទល់ហ្នឹង business របស់គេហ្នឹងមុខរបររបស់គេអាជីវកម្មរបស់គេហ្នឹងគឺថាវាចម្រើនលូតលាស់សម្បើមណាស់ហើយភូមិក៏ដូចជាមិនទាន់ចេញមុខចេញមាត់ថានឹងគ្រប់គ្រងចិនដែរនៅក្នុងចំនួនដែនសមុទ្រចិនខាងត្បូងហ្នឹងបាទលោកវិភាកត្រង់ហ្នឹងបន្តិចមើលបាទតើអាចនឹងមានចំណុចត្រង់ណាដែលថាជារឿងដែលគុណគូទុកតម្រូវតាមរឿងនយោបាយក្នុងស្រុកផងតម្រូវតាមនយោបាយអន្តរជាតិផងបាទអរគុណណាស់យើងឃើញថាធម្មតានៅពេលណាដែលរៀបចំផែនការរដ្ឋបហាយពួកគេមិនមែនតែរៀបមួយថ្ងៃហ្នឹងទេព្រោះអាចមានការគិតគូរមានការពិភាក្សាគ្នាហើយរើសពេលវេលាណាឲ្យសមរម្យដោយលោកហាសានធ្វើការលើកឡើងហ្នឹងក៏ជាចំណុចមួយដែលគូពិចារណាដែរគូពិចារណានៅត្រង់ថាគេអាចធ្វើកិច្ចការនឹងក្រោយពេលដែលកិច្ចប្រជុំអាស៊ានបានឆ្ងាយបន្តិចអញ្ចឹងណាវាអាចពោលថាក្រោយកិច្ចប្រជុំកំពូលអាស៊ាននៅក្នុងចុងឆ្នាំ2020ហើយការបោះឆ្នោតក៏ចុងឆ្នាំ2020ម្យ៉ាងទៀតដោយសារការរាប់សន្លឹកឆ្នោតពួកយោធាមិននឹកស្មានតែខ្លួននឹងធ្លាក់ខ្លួនដល់ម្លឹងទេចឹងហើយដល់ពេលត្រួតរອບឆ្លឹកឆ្នោតចេញលទ្ធផលបានឃើញថាខ្លួនបើសិនជាមិនធ្វើសកម្មភាពទៀតគឺអស់ឱកាសដើម្បីទប់ស្កាត់ចរន្តនៃកៅថានយោបាយដើម្បីឈានទៅដល់ដំណើរប្រជាធិបតេយ្យពិតប្រាកដហើយពេលហ្នឹងខ្លួនប្រើប្រាស់កម្លាំងយោធាដោយមានការកៅថាពិបាកជាពិសេសគឺមហាជននឹងបាទពិបាកណាស់ពីព្រោះមហាជនចាប់ដើមគ្រប់គ្រងពួកយោធាបានគឺយោធាពិបាកធ្វើការអញ្ចឹងក្នុងរឿងនេះខ្ញុំក៏មិននិទោសក្នុងរឿងថាហេតុអ្វីរងចាំរហូតទៅដល់ផ្ទៃតំណែងឲ្យប្រទេសប៊្រុយណេដែលជាប្រទេសតូចជាងគេនៅក្នុងអាស៊ានធ្វើសេចក្តីថ្លែងការណ៍ប្រទេសតូចតែងតែធ្វើថ្លែងការណ៍ក៏ឥទ្ធិពលវាតូចដែរនិយាយអស់ទៅមិនមែនថាអីទេគឺបើប្រទេសតូចដូចសិង្ហបុរីតូចមែនប៉ុន្តែតូចខ្លាំងតូចដែលមានឥទ្ធិពលនយោបាយអន្តរជាតិធំក៏ហៅថាជាប្រទេសធំដែរមិនមែនតូចណាស់ណាទេប៉ុន្តែព្រោះគេឥទ្ធិពលនយោបាយគាត់អត់មានដើរតួនាទីនយោបាយអន្តរជាតិអីធំពុំទេដល់អញ្ចឹងទៅសេចក្តីថ្លែងការណ៍ចេញពីប៊្រុយណេហាក់ដូចជាវាមានទម្ងន់ស្រាលជាងសេចក្តីថ្លែងការណ៍ចេញមុនពីទីក្រុងហាណូយអញ្ចឹងហើយយើងក៏ឃើញប្រហែលជាពួកគេរើសឱកាសហ្នឹងលោកខាសានវៃតម្លៃចំណុចហ្នឹងក៏ខ្ញុំទទួលស្គាល់ម្យ៉ាងទៀតបងធំនៅខាងក្រោយខ្នងគឺចិនតាមពិតចិនមានតំណែងតំណងក្នុងពីដើមគឺចិនកាន់ជើងពួកយោធាខ្លាំងណាស់ក៏ប៉ុន្តែបន្ទាប់ពីឃើញថាអ្នកស្រីអង្គសាំងហុកជូជីគឺជាមនុស្សដែលមានប្រជាប្រិយភាពខ្ពស់ដោយសារគាត់មិនត្រឹមតែធ្វើនយោបាយដើម្បីបកគោលគាត់ទេគាត់ដូចលោកហំលីមបានមានអាសាអញ្ចឹងគាត់ធ្វើនយោបាយគឺបេះដូងថ្លើមប្រមាត់គាត់ដើម្បីជាតិទាំងអស់សូម្បីតែចេញទៅក្រៅដើម្បីត
ตตัวกาทาเป็นรางวัลโนเบลสันติภาพก็มันเติร์ดได้ปีพวกไอ้บ่เติร์ดเฮ้ยพวกโยเทียนั่งปราเละโดยคนสายจังบัดกรุบจระต้องอ้อมันอ้อยตลับมาสอบเวงบาเน่มันแม่โดยทางดังนอมยืงพลักพลักบัดบัดอ้อตบัดอะไรหัวจ่อโจโรมันเคยไฮโรมันเคยใจมันหางเกสบดยนฮอตนะเขียงเมียนนะเกกับซาเกมันอ้อยยิ้มโจสอกเอาเอาโจสอกดำไปกูโกกายเกมันกันจังกูบุกเกแต่แต่เรากรุบวิธีซักนองกาหรือไม่กอลคอลโคดดำไปตุบสกัดได้จังใส่หงสักตุ้งชี้กอดเธอในโยบายกลับไปจีดบอกกอดกอดเห็นแลบังกอดเห็นโบเชียกาถากำลังให้การโบเชียนี่ทมเทเนี่ยกอดจับคมหรอดดับผมมวยชั่งยังเคยไงดับผมมวยชั่งดอกขมิ้นสักได้สังคมเต้การนั่งพวกโยธีครั้งอ่ะมันแม้ทางโอทีฮอตจะมันยังจับคมตุ้งไปดับชั่งกันเลยบอมเมนสังคมตามันต่อไปดับชั่งแต่ขยมอาชเนี้ยก็มันยังเวียนมีสังคมมันจุ่มนอนกอดแล้วจับชั่งจับคมดอกขมิ้นสังคมตาพวกโยธีเวียบอกบังเจ้าอำนาจโยธีแต่ก่อนนั่งเต้บรรทัดการต่อสู้สวดสวรรค์เหมือนติดบอมติดดองหายไปชีพประวัติบานเมื่อคืนใบดงบอกกอดคือสำหรับเจี๊ยดมาย่างเด็ดปุ๊บโป่งเอาอ่ำโบเราบอกกอดปุ๊บโป่งโบคือท้ากอดคือจิกก้นบอกก้าวบอกใบดาไอ้เกรียกเจี๊ยดบอกประเทศพม่าลูกเอาซานแต่บางลูกเอาซานคือกอดจีเนสิงเย่จีมวยกอดเนตต่อสู้ดำใบไอ้เกรียกหายสิงเย่ในเลือกการปรองเปลี่ยนฮะประกอบไอเกรกระบอกประเทศอังกฤษประกอบอันนั้นในกรมในยมภูมิเรนนั่งตลอดมาไอเกรกนั่งชั่งความบริสัยสมบูรณ์นั่งคือลูกองศาหนังไงก็บรรได้ก็สิ่งใหญ่หายไปจิตเตอร์เคียดเตอร์เคียดจังไงการนั่งแนวใส่องศาจุชี้ตั้งแต่อายุปีชั่งมันจังกอดก็จิตโกนใส่ระบอกใบดาไอเกรกระบอกประเทศภูมิเรนพ้องกอดก่อจีนเนี่ยเฮียนต่อสู้เฮียนแหลบบังเฮียนเอาไว้ไว้ตั้งอดเมียนคลายอำนาจโยธีเธอตกบกมันเองไอเต้ภายอันตรชิตก่อความโตรกันครั้งก่อนกระทำเมียนปังหาเรื่องพวกไอโยธีได้บังกราบได้เนี่ยจนจิตมุสลิมในโรฮิงญาในทัวร์อัลปโลปละแต่ตอนใส่องซังสุจีปีบ้านะสำหรับกวาดกวาดเรื่องตายเวียนจะรักจิตในยมคลาขนมกากากาปีในเรื่องเรื่องนังดาวซาตายในดับบันได้จนจิตโรฮิงญาโรนเมียนพวกได้มุสลิมเขาท้าจ้องบ่มใบรอดได้พวกนั้นเก่งเงือบล้างเก่งไวลุกแต่เลือกโป่งฝนลิปโป่งตีเฮียนสำหรับพวกฝนลิปพวกตีเฮียนจังเต้กอดขนมเนียมจีเมดักนอมประเทศกอดถ่ายกาเปียพวกฝนลิปพวกตีเฮียนนั่นไงจังเต้กอดเต้เจี๊ยเสกกาเปียจังให้เต้จีความโตสกรรมอภิมโยเทียจ้องจ้องเธอกอดโยเทียเธอบาดกอดวินจะได้หรือบาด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 จังบาดเรื่องเล็กช่องย่อมจ้องจมเรียบท่าแม่เนื้อปีกร้อยคือจันนี่กอดมีตำแหน่งตำนงแตงรัตกาหรือบ่าวองซังสุจีแตงทางโยธีกอดต่อระยะเพียบคะแนนดาวซาตายกอดดังฐานองซังสุจีเนื้อแต่รู้รู้เวิร์กในขนมฉะนโยบายเมียนมาจันบานบอลวินิยกจะนะฮะยังดังฐานเจาะได้จันจังกอซังคือพลื้อได้ตอบชอบปีประเทศจันตอนมหาสมัติอันเดียแต่มองในช่องกัดประเทศประเทศเมียนมานี่จังไห้โดยมันจำปักดักตุ่มนิ้งช่องกัดจระมาลักกาจระสมัติจันทางตะบงในเตียงจังไห้เวียดเมียนระยะเวคลายเจียงเพลย์คลายเจียงกำกับดักจีจูนเพลงหรือกบสันเจตเวอร์ดำน้าช่องกัดประเทศเมียนมาจังไห้จันตอนการวินิจฉัยจังไห้ชั่งน้ำกันน้องมอสประเทศในไปซีจิงเพิงกอดเทอร์ตุสนาเกจในประเทศเมียนมาหายจกเกจปรุงเปลี่ยนจะเอาหน้าซ้ำสับปมวยเกจปรุงเปลี่ยนดำใบเธอกาวินิโยกดำใบเธอกาไอขบแบบยังตามแกกลมโรงทับวันรถวันเบลบอกก่อนอ่ะได้จังเอาไอกอสังเมียนมาต่อเชียประเทศตำเนบก็ไม่ได้ทิพย์ประเทศได้วินิโยกต้นจะเอาจิงเกในเมียนมาเหมือนแมนจันเนี่ยคือสิงคโปร์แม้จะสิงคโปร์ประเทศโต้แต่บอกต้นรับปอนด์เดลาจราจรจริงจังเตี้ยน้องการดอลข่าวทาการวินิจฉัยหักใต้ประเทศได้ช่วยดอกดาสกัดเก็กระบบประเทศปีนมาคลังจริงเก้คือประเทศโลกเสรีได้ดอกดอลอันดุกรุดอลการมันจริงดอกมันโดยรุ่นปุ่นทัวร์ออยสกัดเก็กนั่งเมียนการเงียทัวร์เมียนการได้จำรานล้างจังไห้รถหานี่คือเชี่ย
គេហៅថាវិលត្រឡប់មករោគគេហៅអតីតកាលដល់ខ្មៅងងឹតអញ្ចឹងហើយខ្ញុំជឿថាប្រជាពលរដ្ឋទាំងមីយ៉ាន់ម៉ាប្រជាពលរដ្ឋនៅអាស៊ានក៏ដូចជាប្រជាពលរដ្ឋក៏ដូចជារដ្ឋាភិបាលបណ្ដាប្រទេសដែលស្រឡាញ់លទ្ធិប្រជាធិបតេយ្យទូទាំងសកលលោកនោះមិនសុខចិត្តជាដាច់ខាតបាទបាទ